హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పిఆర్ కృష్ణ వ్లాగ్స్. అందరూ ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. మీ ఇంట్లో చిన్నపిల్లలు ఉండి వాళ్ళు పొడి దగ్గు కాకుండా కఫంతో కూడిన దగ్గుతో కనుక బాధపడుతూ ఉంటే కనుక ఈ రెమెడీ అయితే యూజ్ చేయండి. చాలా బాగా అయితే యూస్ అవుతుందన్నమాట. ఒక అల్లం ముక్క, అలాగే ఒక హాఫ్ స్పూన్ ధనియాలు వేసి మెత్తగా అయితే దంచుకోవాలన్నమాట. దీని నుంచి వచ్చిన జ్యూసు వాళ్ళ ఏజ్ని బట్టి, ఇప్పుడు మా మహికి అయితే 2 రన్ అవుతున్నాయి అనమాట. ఇంకా తనకైతే నేను 2.5 ml ఈ జ్యూస్ అయితే పట్టించాను. వెంటనే రిలీఫ్ అయితే ఇచ్చిందండి. నైట్ అంతా ఫుల్ తగ్గుతూ ఉండే అమ్మాయి ఆ నైట్ అస్సలు తగ్గడమే లేదనమాట. ఒకసారి యూజ్ చేస్తే మొత్తం తగ్గిపోతుందా అంటే లేదండి. మీరు డైలీ ఒకసారైనా తాగించాలి పిల్లలకి. ఈ వీడియోని సేవ్ చేసి పెట్టుకోండి, మీకు ఎప్పుడైనా యూస్ అవుతుంది. వీడియో నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ ఫర్